އޭ ހަމީދޭ، ކީއްވެ މިގެދޮރުގަ ޕޮލިސް މި އުޅެނީ؟ ކިހިނެއް ވީ؟ އަނެއްކާ ކަމެއް ވެގެންތަ މި އުޅެނީ؟ އާދެ، ޝޭހު ވަރަށް ދެރަ ކަމެއް ވެގެން މި އުޅެނީ. ކޮން ކަމެއް ވީ؟ ޝޭހު ވީގޮތަކީ މި އެއްކަލަ ދަނބުގޭން، ދަނބުގޭ ސީދީބެ. ސީދީބެ ކުޑަކުއްޖަކާ ބެހުނު ކަމަށް ބުނަނީ. އެހެން މި މައްސަލާގަ ސީދީބެ ހައްޔަރު ކުރަން ވެގެން ކޯޓު އަމުރެއްގަ ހިފައިގެން އައިސް ފުލުހުން އެ އުޅެނީ. ހާދަ ދެރަ ކަމެކޭ ދޯ. ވަރަށް ދެރަ ކަމެއް. އާ، ދެން މި ސީދީބެ އަނެއްކާ އެހާ މުސްކުޅިވެފަ ހުއްޓަ ދޯ؟ އާ، މިކަހަލަ ކަމެއް ދެން ނޭނގެ. ދެން ކުރިންވެސް މިކަހަލަ ތުހުމަތެއް އޮވޭ. ޖަލުގަވެސް ބަންދުކުރި ކަމަށް ބައްޕަމެން ބުނޭ. ސީދީބެ ވަރަށް ދުވަސްވެފަ ހުއްޓަ އެކަހަލަ ކަމެއްގަ އަނެއްކާވެސް މި ގެންދިޔަ. ޝޭހު، މި ދީނީ ގޮތުން އެއީ ކިހާ ނުރައްކާތެރި ކަމެއްތަ؟ ހަމީ ދެން އެއީ އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީން މި ކިޔަވައި ހުރި މީހަކަސް ނުކިޔަވާ ހުރި މީހަކަސް އެނގޭނެ. އަޅުގަނޑުމެންގެ ދީނުގަ ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާފައިވާ ކަންކަން ހުންނަނީ. އިނގޭތޯ؟ ޚާއްޞަކޮށް ކުޑަކުދިންނަކީ މި އަޅުގަނޑުމެންގެ ދީނުގަ ޙުރުމަތްތެރިވެގެންވާ ބައެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ ތެރެއިން ވާ މީހެއް ނޫނޭ އެއީ ކުޑަކުދިންނަށް ރަޙުމު ނުކުރާ މީހަކީ. ރަޙުމު ކުރުމުގެ އެންމެ އިންތިހާ ދަރަޖައަކީ އެކުދިންނަށް ޖިސްމާނީ ގޮތުންނާ، ނަފްސާނީ ގޮތުންނާ ރައްކާތެރިކަން ދިނުން. އެހެންވީމަ، އެ ރައްކާތެރިކަން މުޖްތަމަޢުގަ ނެތްކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަކީ އެކުދިންނަށް ރަޙުމު ކުރާ ބަޔަކަށް ނުވާނެ. ދެން އަޅުގަނޑުމެންގެ ދީނުގަ ކައިވެނިން ބޭރުން ނަހަމަ ގޮތުގަ ޖިންސީ އެދުން ފުއްދުމަކީ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. އެހެންވީމަ، އެފަދަ ކަންތައްތަކަށް އަރައިގަތުމަކީ އެއީ ބޮޑުވެގެންވާ ފާފަ. އިނގޭތޯ؟ އެއީ އަޚްލާޤީ ގޮތުން އެންމެ ދަށު ދަރަޖާގެ ޢަމަލުތައް އެއީ. ޝޭހު ތި ފާހަގަކުރޭ އެއްކަ ވަރަށް އަޅުގަނޑުމެންނާ އަދި ދީނީ ނަޒަރު އެއްކައިރީގަ ބާއްވާފަ ވަރަށް ހުތުރު ކަމަކަށް ފާހަގަކުރެވެނީ އެހެންނޫންތޯ؟ އިންސާނީ ހަމަ ބުއްދި އަޅުގަނޑުމެން ވިސްނިޔަސް، އަޅުގަނޑުމެން ބޮޑެތި މީހުން އަޅުގަނޑުމެންގެ ކުޑަ ކުދިންނަށް ނުކުރި ރަޙުމެއް ކޮންބައެއްތޯ ކުރާނެ؟ ދުރު ބައެއް ނޫން. މި އަޅުގަނޑުމެންނަކީ މި ކުދި ކުދި ރަށްރަށް މި އުޅެނީ، އަޅުގަނޑުމެންގެ ރަށެއްގަ މި އުޅެނީ ހަމަ އެއް އާއިލާ ގާތްގަނޑަކަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ އާއިލީ ދަރަފަސްކޮޅު ގޮސް އެންމެ ފަހުން ގުޅިފަ މި އިންނަނީ އެއް ކާފައެއް ނުވަތަ އެއް މާމަޔަކަށް. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ދަރިންނަށް ނުކުރި ރަޙުމެއް، އަޅުގަނޑުމެންގެ ކުޑަ ކުދިންނަށް ނުކުރި އިޙްތިރާމެއް ކޮންބައެއްތޯ ކުރާނެ؟ އެހެންވީމަ އެކުދިން ބޮޑުވެގެން އަންނަ އިރު އެކުދިންނަށް މި ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ހޯދާ ނުދެވިއްޖެ މީ ވަރަށް ވަރަށް ހިތާމަހުރި ކަންކަން. މި އަޅުގަނޑުމެން ފަދަ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްގަ މިކަންކަން އިތުރުވާން ދިޔުމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ކަންބޮޑުވާން ޖެހޭ ކަމެއް. ޝޭހު މިހާރު ފާފަ ވާނީ ފާފަޔަށް. އެހެނަސް އަޅުގަނޑުމެންގެ ތެރޭގަ މިސާލަކަށް އެއްކަލަ ޒުވާނަކު މިކަން ކުރުމާ، އުމުރުން ދުވަސްވީ މީހަކު މިކަން ކުރުމާ ވަރަށް ހުތުރު. އަޅުގަނޑުމެން ހުތުބާތަކުގަވެސް ބައެއްފަހަރު އަޑުއިވޭ އެއްކަލަ މުސްކުޅި އުމުރުގަ ހުރެ މިކަހަލަ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑި ނުގަންނަވާ މީހުންގެ ތެރޭގަ މުސްކުޅި އުމުރަށް ގޮސް އެފަދަ ކަންތައްތަކަށް އާދެ، ޒިނޭ ކަހަލަ ފާޙިޝް ކަންތައްތަކަށް އަރައިގަންނަ މުސްކުޅިން އެބަ ހިމެނޭ. ދެން ހަމީދު މީގަ އަދި ހަމަ މީގަ އަނެއް ކޮޅު ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނަން. އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއްފަހަރު އެބަ ތުހުމަތު ކުރެވޭ މިފަދަ ކަންކަން ނުކުރާ މީހުންނަށް ވެސް. އިނގޭތޯ؟ އެހެންވީމަ އެވެސް އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ ހަމައެއް. ހަމަ މި ކޮންމެ ތުހުމަތެއް އުފައްދައިގެން ދެއްތޯ؟ އުފައްދައިގެން ނުވަތަ ކޮންމެ ގޮތަކަށް މި ތުހުމަތުވާ ކޮންމެ މީހަކީ އަދި ކުށްވެރިއެއް ވެސް ނޫން. އެހެންވީމަ މީގެ ދެކޮޅަށް ވެސް އެބަ ޖެހޭ އަޅުގަނޑުމެން ވިސްނަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ މިއޮތް އޮތް ބަލިކަމުޑު ކަމެއް މީ، ޚާއްޞަކޮށް ކުޑަކުދިންނަށް މިފަދަ ނޭއްގާނީ ކަންކަން ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ މިފަދަ ކަންކަމުން އަޅުގަނޑުމެން ކުޑަކުދިން ރައްކާތެރިކުރުމަށްޓަކާ މައިންބަފައިން ވެސް އެބަ ޖެހޭ އެކުދިންނަށް، މި އެކުދިންނާ ބޮޑެތި މީހުން މުއާމަލާތް ކުރެވޭނެ މިންވަރާ، ބޮޑެތި މީހުންނާ ގާތްވެވޭނެ ކިހިނެއް ކަމާ މިފަދަ ކަންކަން ވެސް އުނގަންނައިދޭން. އިނގޭތޯ؟ ކުޑައިރުއްސުރެން ވެސް އެފަދަ ކަންކަން ކުރުމާ އަޅުގަނޑުމެންގެ ދަރިން މި ހިލޭ މީހުންގެ އަތްމައްޗަށް ދޫ ނުކޮށްލުމާ މިފަދަ ކަންކަމާ އަޅުގަނޑުމެން ޖެހޭ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން. މި އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހުރިހާ އެންމެން ގުޅިގެން ނޫނީ މިކަމެއް ނުއެއް ހުއްޓުވޭނެ. އިނގޭތޯ؟ ކަމާ ބެހޭ ފަރާތްތަކުން ވެސް ތަރުބިއްޔަތުގެ މުއައްސަސާތަކުން ވެސް ހަމަ މިފަދަ ކަންކަން ހައްލުކުރަން މަސައްކަތް ކުރަން އެބަ ޖެހޭ. ހަމައެކަނި މިހެން ވާހަކަ ދައްކާ ދޫކޮށްލުމަށް ވުރެ މާ ސީރިއަސް މައްސަލަތަކެއް މި ހުންނަނީ. ޝޭހު ވަރަށް ދެރަކަމެއް ދެން އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް ދެން މަންޒަރު ފެނުނީމަ ވާހަކަ ދައްކާނެ. ޝޭހު އެބައޮތޭ ގަމު ބަނދަރަށް މި ކަރާ ވިއްކާ ދޯންޏެއް އައިސް. މި ރޯދަމަސް ވީމަ އަޅުގަނޑަށް ފެންނަނީ ކަރާކޮޅެއް ގަނެލަން ދާން. ހިނގާ ދަމާ. ހިނގާ، ހިނގާ.